বেটিয়ে কই? আমার হুরু ভাই আমারে কত বড় বেয়াদবি করছে। কে দিয়া? দেখতা কিতা তুমি? বুঝাই দেয় না বিষয়টা মিয়া। আমার হুরু ভাই মিয়া আমার ইয়ে করছে মিয়া। উচিত বিচারটা করিয়া দিবা, কারণ আমি বড় ভাই আর হে হুরু ভাই। ও বাট্টি ভাই, আতে। আচ্ছা, তুমি ইখান গরুর বাজার পাইলে নি, খালি কেউ শাস্তি দিতে না। সুজা ইয়া আটস না রে। সুজা ইয়া আটি আটটা, আটস। ওই, আকিলা আটিতাম, খালি ভাবে আটিয়া। এই, কও। আমরা তো এই মাত মাতছি না নি। কারোটাই তুই কইবে না। আমার প্রতি তোমার বিশ্বাস নাই নি? বিশ্বাস আছে এর তো কইয়ার। তারপরে তোর ভাবিটাই কইস না। বেটিন্তটাই মূল কথা কুনুদিন কইতে নাই, একটা কথা মনো থাকে জানো। না, আমি ভাবিরে কইতাম না, এনর উপরে আমার ঠিক, বুঝছো নি কিতা কইছি? সমস্যা না, আমি টেনশন করিও না। ঠিক আছে তো। ও, হো, ভাই, হ্যাঁ? ও ভাইরা, আরম্ভ করিতাম নি কও চাই। হো, নু গাঁওর দুই তিনজন আইরা। একটু বুঝিয়া করমু। শুরু করি দিমু বাউ, সিন একটা দিলা। বুঝিয়া করমু। সিন দিলা। ও, ই সিনর গেলা তোমার, ই সিনর গেলা আমার, ঠিক আছে নি? অয়, অয়। চেয়ারো রাইয়াও শুভ আরম্ভ। অয়। বউ কত নেই। ওটা আগু আক্কার বেশি, বাগ্গা। অয়। কই আইছো? ও, আইচ্ছন কান্দা আছে, রেডিও। ভাই, উঠো, উঠো, জলদি উঠো। এই, কিতা কও? এ গরুর, আমি গরুর ঘাস কাটিয়া, তুমি গরুর ঘাস তুমি গরু বাইলে কই থাকি? গরু তুমি খালি বাইলে কই থাকি? বড় ভাইরে আর তুমি তুলিও না। দেখ, হুন, বেয়াদবি করিস না কইলাম। চিনো না তাও। বেয়াদবি করিস না। তুই বেয়াদবি করিস না। যা মিয়া, তুমি না কিতা দিবে? যা মিয়া। আমরা বিচার করব। ও, তোমরা বেয়াদবি করছো মিয়া। তুই বড় বাড়ি। আমার হুরু ভাই মিয়া আমার ইয়ে করেছে মিয়া। কত বড় অপমান করছে আমারে। জানো নি? কত বড় অপমান। দেখছো নি মিয়া তুমি কিতা করছে? আমার হুরু ভাই আমারে কত বড় বেয়াদবি করছে। কে দিয়া, কে দিয়া? কিতা দেখতায় তুমি? অস্কর ভাই, কে দিয়া? দেখতায় কিতা তুমি? কিতা দেখতায়? বিচারি লইয়া ইয়া কে দিয়া? আমার আরে রজব দেখিলি ভাই। দেখেন। এই, ও, তুই ছাড়ি দে। হুন রে বা, আমি তো বাবা সমানের বা। হুন, আমার কথা হুন রে বা। কথা কম কর, চিনো রে গেলা, দূর যাই, দাঁড়া রে বাবা। আমি গাছ খাবাই মিয়া, আর খান গরু নিতা কি কই? হুন, এক বাপ। ছাড়ো, ছাড়ো, ছাড়ি দে। এক বাপর করে ছাড়ি দে, তোরে লইয়া যাই, ছাড়ি দে। আর বাবা। তোরে লইয়া যাই, মার, মার, মারি মার। মারিস না, বাড়ি মার, ছাড়ি দে। মারিস না, মারিস না, ছাড়ি দে। বড় ভাই রে। ও বেটি কই? ও ভাবি কই, ভাবি? ও ডাকিয়া আন, বাবুরে ডাকিয়া আন। মাথা গরম আইছে। ইটা দিয়া শেষ করি আমি বইয়া। আও, আও। বইমু রে বাবাই। আমরা বইয়া, আমরা ফাইন্দি বইয়া শেষ করি দিমু নে তোমরা। দুয়াই দিয়া তোমরা মারি যাইও না। কোন সপ্তাহে সমাধান হয় রে বাবাই। দুয়াই দে রে বাবাই, ভাই। আমার সাথে তুই কোনটা বুঝ রে বাবাই। তোর পঞ্চায়েত কই, কালকের ভিতরে আমার বাড়িতে বিচার করি দিতা। আচ্ছা ভাই। তোর পঞ্চায়েতর ইতা জমিদার টমিরাই লইতো না। বিশিষ্ট মুরব্বি যেগুন ওতা আমার গ্রামো আইতা। আমার গ্রামো আইয়া আমার ও যে উঠান আছে, ও উঠানো চেয়ারো বইয়া বিচার করি দিবা। আমি আনমু ভাই। আমি আজকে সব বৈধ, যাও। বৈধ সন্তান আনমু আমি। যাও, যাও। বৈধ কোন সন্তান বাইরে করতে না রাখি। ওই যে যাও, গরু যাইবার সব বৈধ সন্তান আনি। গরু যাইবার যেতে আমারে। আচ্ছা, যা। গরু যাইবার যেতে আমারে। আচ্ছা, বেটি করে মারিস না গিয়া। আচ্ছা, যা, যা। তোর যে মাঝে মাথা গরম রাখি। হইছে। যাও, তোর খুলিয়া যা, যা। ধর মিয়া, কিতা কথা, কত বড় কথা কইছে মিয়া। আমার ছোট ভাইয়া আমার লগে বেয়াদবি করছে। কিতা দেখিয়া দিবা তুমি তাই? ও অস্কর ভাই, বাদ দেও বা, দেখিয়া দিমু। কোন সময় দেখিয়া দিবা? তোমার ছোট ভাই ভাই গো। কোন সময় দেখিয়া দিবা? লাঠিটা ফালাও না কেনে, আমি ধরি একটাই আর। শেষ করে দিমু নে ওরা। কে শেষ করবো? আমি একটাই আর। মুরব্বি মানুষের মানটা না দেখে। শেষ করবো কে? আমরা পঞ্চায়েত বইয়া ইটা সমাধান করি, আমরা সুন্দরভাবে দিমু, যেন সুন্দরভাবে তোমার মুশকিল হচ্ছে, সাইড ভাই বন্যা বন্যা আইছে। শুনো, আজকুর ভিতরে দেখিয়া দিতে অইবো। আচ্ছা, ঠিক আছে। আর নাইলে হে আমার এই এরিয়া পালিত পারতো না। ওই সে ভাই, কথাটা বলো। দিমু রে। আর লইয়া যাই আমরা। যাই রে ভাই। কই গেছলায়? ঘুমাই গেছলায় নি? আমি তো বাড়িত আছলাম না। কানো আছলায়? ইগুলো মাইর করে তুমি কইতে পাররায় না নি? আমি তো বাড়িত আছলাম না, নাইলে তো তানরে মাথা ফাটাইলাম না। আপনে তো খালি ঘরো গুন্ডামি দেখাইতা পারইন। আমি তানরে কই, আরে বালা চিনতে মাথা ফাটাইয়া দিলাম অনে। আচ্ছা, তে আর দিন মাইর করলে তোমারে নিমু। আচ্ছা, আমারে নিও, অসুবিধা নাই। আচ্ছা। দেখবায় তানরে কিতা করি আমি। আচ্ছা। আইউক্কা ঘরো, আর বালা লাগলে দেখবায় কিতা করি। আও। কিতা লইয়া মাইর করলা বা? আরে মাইর করছইন তো গরু লইয়া, গরুর ঘাস কাটা লইয়া। ওটা মতো না বাবা। তারা তো বড় বালা, তারা একটা ধরি কোন বুতে পাইলে তারা রে। তারা খালি গরু ছাগল লইয়া মাইর করে বা, ইতা কিতা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছইন নি বা? লাগে, সম্মানর কথাত পড়ি গেলাম না কিতা। খালি কাম্পা কইলই। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ও বা, তোমা তানরে আমি মনে মনে তুকাইয়ার রে বা। বিচারর কিতা করলায় তুমি? ও তৈয়ব আলী ভাই, গাঁওর সবরে কইছি, আর বিচার তুমার করিয়া দিমু ঠিক মতো। আর পঞ্চায়েতর মানুষ লইয়া বইয়া বিচার করিয়া দিমু। আর দুইও ভাইয়ে যেন মাইর করছো, আমরা দেখিয়া দুখ লাগে। অউ যুদি কেউ যুদি অঘটন ঘটিস, তার মাথা ফাটিস তো, তে কিতা অইলো নে? ও বা, যেতা অইবার অইগেছে, তুমি তাইন আর চিন্তা করিও না, ইখান লম্বা করার দরকার নাই, দেখিয়া দেওয়া যাইবো নে সময় মতো। তৈয়ব আলী ভাই, বিস্তারিত কথা হুনছি। ভাই ভাই রে ভাই, তুমি তাইন বুঝো হুনছি, কিতা লইয়া, গরু না কিতা লইয়া ইয়ে অয়। বড় সুন্দর আর লাগতো তুমি দুই ভাই চলতায় আগে। খুব মিলিমিশি চলতায়। আখতা ধরি কুন শয়তান অইলে, তাকে গেরোয়া কিন্তু কুন ইয়ে দিলাইছে। আর তুমি হুরু, আর তুমার ভাই বড় মুরব্বি। বুঝছো নি? তো মিলিমিশি থাকো, আমরার ময় মুরব্বি লইয়া দুই সাইডের মধ্যে আপনারা ইখান সুন্দর, ইখান যেলা সুন্দর অলা শেষ অইবো, ইখান তার বাড়াইও না। যা অইবার অইগেছে, আর বাড়াইও না। ঠিক আছে নি? বাবা, ঠিক আছে, যাও, অন্তার সমাধান করি দিও, বুঝছো নি? ও, ইখান যেখান আছে, যাও। ও তাও গেলা বাড়াই না যাতে, আমরা গেলাম, সুন্দর শেষ অইবো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমি তারে গাঁও ছাড়া করমু, কার লগে লাগছে চিনছে না। সারা গাঁওর মানুষ আমার লগে করতো বেটাগিরি। দেখরায়? কিতা রে বউ, ভালা আছো নি? অয়। আমার ইখানটা কিতা অইলো? কিছু তো দিমু, আমরা ওই যে শেষ করি, আমরা পঞ্চায়েত কইমু আপনারে। কোন দিন? ও তো দিও, দিতে কইছি। আচ্ছা। আরো দুই একজনরে মাতছো নি? আমরা হামসায়া লগে মাতিছি, আমরা হামসায়া বইমু, আমরা এটা ঠিক করে দিমু, ভাইয়া, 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 ওবা, আমি ময় মুরব্বিরে সম্মান করছি, আপনারাও আপনারার সম্মানখান রাখবা, উচিত বিচারটা করিয়া দিবা, কারণ আমি বড় ভাই আর হে হুরু ভাই, আমার লগে কত বড় বেয়াদবি করছে, আপনারা দেখছইন তো। দেখছি তো। আচ্ছা, অখান তো আপনারা উচিত বিচার করি দিবা। ভাই, ভাই। আচ্ছা। আমরার সালিশ ঢাকাত আছলা, তাইন আইছইন, আমি যাইগি, আমি খবরটা লইয়া। আচ্ছা, তে আমিও যাই। আচ্ছা, আমার তো। সালিশ লাগতো নায়, সালিশ লাগতো নায়। কাম যেখান তো করার করিলিছি। এখন দেখি কি আমার ভাই তৈয়ব আলী গেল কই। হিসাব তো একটা নেওয়ার নিছি গিয়া। এখন আমার ভাই গেল কই? ও তৈয়ব আলী। তৈয়ব আলী রে। ভাই, ভাই, ভাই। ভাইয়ে ডাকরা না কিতা বা? ভাই, আইয়ার বাবু, একটা মিনিট। কিতা লাগিয়া আপনে খালি আপনার ভাইরে ডাকইন নি? কিতা অইছে? কাইল দেখলাম ভাইয়ে মাথা ফাড়িলতা আছে। এ রে, তুমি ইতা বুঝতায় না। তুমি তুমার ঘরো যাও। আচ্ছা, আমি যাই আর কি। আপনার ভাইরে লইয়া থাকউক্কা, আপনে আপনার বুঝুন। জি আচ্ছা, আপনে যাউক্কা, যাউক্কা। ভাই রে বা, কিতা খবর, ভালা আছো নি? ওই, ও চেয়ার ভাই। ও চেয়ার এখানো আছে। ভাই। ও যাই না, ওর কিতা খবর? কিতা রে ও, কুনতা আলামত পাইছো নি? আসলে মাথা দিও না রে ভাই। ও ভাই, গুন্ডামি না করলে সমাজর মানষে দাম দেইন না। আজকুর খবর কিতা জানোইন নি? ও যে গুন্ডামি করছি, গেছে কাইলকে। সকালে জমিন থাকি উঠিয়া তিনজনে পাইয়া, আয়রে সালাম, সালামর উপরে সালাম। বুঝছো নি বা? এবারে বিচারি বিচারি ইতা আইরে বুঝিল খান থাকি। ভাইর বুদ্ধি কামো লাগছে নি? তুমার ভাই এক মাথা। ঢাকাত তাই মুরব্বি অকল আইরা। পয়সা খরচ করি মানষে মানুষ পান না। আমরা রাস্তাত আটিয়ার আর সালাম পাইয়ার মাইর করিয়ার। বুঝছো নি? আপনার মাথা অকটা কিতা করতাম জানো নি? অগুনিয়া জাদুঘর আগলত লুকাই রাখিয়া আর চাবিটা লইয়া আইতাম। ওই, ওই, আমি মরলে মাটি দিস না। মাটি কি? মাটি উটি নাই। অনো টাঙ্গাই আনিয়া থই দিস। থই দিমু। জাদুঘর। আর এক কাজ করো, ভাবি যখন বুঝাইয়া কইও, নাইলে ভুল বুঝবা। বুঝছো নি? ওই। আর কিতা করি, আর যাই কি আমি? ওই। আল্লাহর আওলাদ। ভাই, গালি দিছি, মনো কুনতা নিস না। রে, কই গেলে আবার যাই বাড়িয়া? কাইল দেখলাম ভাইয়ে মাথা ফাড়িলতা। আইজ দেখি দুইও ভাইয়ে বড় রসে রসে বক। তুমি ইতা বুঝতায় নায়, ইতা রাজনীতি। মূল কাহিনী হুনো তুমি, কিতা থাকি কিতা অইছে। এই, মাছ তো মারাইতাম। বন্যার পানিয়ে ভাসাই এনে দি মাছ নামালে তো অসুবিধা আছে। ইটা খেয়াল রাখো। তুমি ভাই আছো মাছ লইয়া। গ্রামর হুরুতাইন কান্দাবাদি গেলা, গ্রামর ফুয়াইন গেলা কান্দাবাদি। এগুতা আইনি সালাম করলো আমারে। ওবা, সালামর ব্যবস্থা করতে অইবো, সালামর কুনু ব্যবস্থা করছো নি? দিনে দিনে বেয়াদব অই যাইরা বা। সালাম করে কিলা না করে, ইখান আমরা ব্যবস্থা করতাম অইবো। কিতার ব্যবস্থা অইতো বা? ওবা, ব্যবস্থা করতে অইবো, হুনো। যেতা করো তাড়াতাড়ি করো। এখন আমরা দুজনে বুদ্ধি করিয়া, বুঝছো নি? আমরার মাঝে মাইর লাগাইতে অইবো। আমরার মাঝে মাইর, বাড়ির মাঝে মাইর লাগাইতাম। মাইর লাগাইতাম। ও তুমার আখলে দিলো। আখলে দিছে। ইটা অইলো বুদ্ধির কাম। কথাটা বুঝছো নি? কিলা বাঙ্গাইয়া কও তে, বাঙ্গাইয়া না কইলে আমি বুঝতাম কিলা? আমরা যদি দুই ভাইয়ে মাইর করি, বুঝছত নি? গাঁওর মানুষ আইবো, আইয়া আমরারে সম্মান করবো, অগ্গি হবায় ধরবো, হগ্গি হবায় ধরবো, আমরার ইজ্জত বাড়বো। বুঝছত নি কথা? হাছা তো কইছো বা ভাই। তোমার তো বুদ্ধি ভাই। হাত মিলাও, আল্লাহর আওলাতে। আজকে থাকি শুরু না কিতা ভাই? আইজ থাকি শুরু। এগুতা সালাম করছে না, এগুতা সালাম করছে না। তুই আবার এক কথা কইয়ার, তোর ভাবিরে বুঝতে দিস না যে আমরা যে না, ভাবির মাথা ফাটাইলাম, ভাবিরে বুঝাইতাম না, ভাবিরে মারমু একটা দুইটা গিয়া, তুমি কতটা আটকাইও না। মনো আছে? চলো, চলো। চল যাই। ও গিয়াও আরম্ভ নি? ইলা করলে অইতো না তো। গিয়াও আরম্ভ। ওটা ফুয়াইন ফাই যত বাড়ি কান্দা কাছায় যাইবা, বুঝছো নি? ওই। ও এতু গিয়াও লাঠি দি চুব। বাড়ি। হ্যাঁ? চলো। চল যাই গিয়া। ভাবিরে কিন্তু বুঝাইবার দিতায় না তুমি। না, না, ইখান আগর কোয়া। তোরে তো কইলাম বুঝতে দিতে না।